ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ރޭޑިއޯ މުދައްރިސް އިސްލާމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމަށް މަރުޙަބާ. ދިވެހިރާއްޖޭގެ އަޑުން މި ގެނެސްދޭ ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމަކީ ގްރޭޑް 6 އަދި 7ގެ ދަރިވަރުންނަށް އިސްލާމް މާއްދާގެ ފިލާވަޅުތައް އިތުރަށް މުޠާލިޢާކޮށް، އޮޅުންފިލުވާ ދިނުމަށް ހާއްސަކުރާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ ރޭޑިއޯ މުދައްރިސަކީ އަލްއުސްތާޒާ ސާމިޔާ ޒަކަރިއްޔާ. ރޭޑިއޯ މުދައްރިސް އިސްލާމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަނެއްކާވެސް ރޭޑިއޯ މުދައްރިސް އިސްލާމްގެ މުޅިން ހަމަ އާ ފިލާވަޅަކާއެކު ތިކުދިންނާ މި ބައްދަލުކޮށްލީ. އަޅުގަނޑު ސާމިޔާ ޒަކަރިއްޔާ، ތިކުދިންގެ މުދައްރިސް. ދެން މި ތިކުދިންނާ ހަމަ އަޑުއަހަން ތިބި ކުދިންނާ އެކުގަ މިއަދުވެސް މި ކްލާހުގަ އެބަ ބައިވެރިވޭ އެހެން ކުދިންކޮޅެއް. ހަމަ މީގެ ކުރިން ވެސް އެކި ފަހަރު މަތިން މި ޕްރޮގްރާމްގަ ބައިވެރިވާ ކުދިން މީ. އެހެންވީމަ ހުރިހާ ކުދިން ހިނގާ ތަޢާރަފް ވެލަން ދޯ. އަޅުގަނޑަކީ އާޔަތް ޢަބްދުﷲ ރަޝީދު. އަޅުގަނޑަކީ އަޝްބާ ޢަލީ ޢަބްދުﷲ. އަޅުގަނޑަކީ ޙައްވާ މާޔާ ޢަބްދުﷲ ޖައުފަރު. ވަރަށް ރަނގަޅު. އެހެންމަ މިއަދުވެސް ހަމަ އަޑުއަހަން ތިބި ކުދިންނާ އެކުގަ މި ތިން ކުދިން މި ކްލާހުގަ އެބަ ބައިވެރިވޭ. ހުރިހާ ކުދިން ވެސް އަޑުއަހާ ކުދިން ވެސް ވާނެ މިއަދުގެ ފިލާވަޅުގަ ވަރަށް ރަނގަޅަށް ބައިވެރިވާން. ކަނުލާ އަޑުއަހަން. ތިކުދިންނަށް ވަރަށް މުހިއްމު ފިލާވަޅެއް މީ. މީ ހަމަ ތިކުދިންގެ ގްރޭޑް 6ގެ އިސްލާމް ފޮތުން ފިޤުހުގެ ނުވަތަ ޢިބާދާތާ ފިޤުހުގެ ބައިގެ އަނެއް ރޭގަނޑުގަ ކުރާ ސުންނަތް ނަމާދު މި މައުޟޫގެ ދަށުން އޮތް ފިލާވަޅު މި ކިޔާދެނީ. މި ފިލާވަޅުގަ ހިމެނޭނެ ވަރަށް މުހިއްމު ތިން ނަމާދެއް. އެ ރޭގަނޑު ކުރާ ސުންނަތް ނަމާދުތަކުގެ ތެރެއިން ތަރާވީޙް ނަމާދާ، ދަމު ނަމާދާ އަދި ވިތުރި. މީގެ ކުރިން ތިކުދިން ކިޔަވާފަ ވާނީ ސުންނަތް ނަމާދުގެ ބައިތައް. އެގޮތުން ސުންނަތް ނަމާދަކީ ކޮބައިކަމާ، ސުންނަތް ނަމާދުގެ މުހިއްމުކަމާ، އަދި ތިކުދިންނަށް ކިޔައިދިނިން ރަވާތިބު ސުންނަތުގެ ގޮތުގަ ފަރުޟު ނަމާދާ ގުޅިގެން ކުރާ ސުންނަތް ނަމާދުތަކުގެ ވާހަކަ އަދި އެ ނަމާދު ކުރުމުން ލިބޭ ސަވާބާ ދަރުމަގެ ވާހަކަ ކިޔައިދިނިން. ދެން މިއަދުގެ ފިލާވަޅަކީ މީ ރޭގަނޑު ކުރާ ސުންނަތް ނަމާދުތައް. މީ ކޮންމެހެން ފަރުޟު ނަމާދަކަށް ވިދިގެން ކުރާ ނަމާދުތަކެއް ނޫން. އެހެން ނަމަވެސް، ހަމަ ސަވާބާ ދަރުމަ ހޯދުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރައްވާފަ ވަރަށް މާތް، ވަރަށް ގިނަ ސަވާބު ލިބޭ ތިން ނަމާދެއް. އެއީ ތަރާވީޙް ނަމާދު، ދަމު ނަމާދު އަދި ވިތުރި. އެހެންވީމަ މި ތިން ނަމާދާ ބެހޭ ގޮތުން މިއަދުގެ ފިލާވަޅު ކުރިއަށް ގެންދާނަން. މިއަދުގެ ފިލާވަޅުގަ ތިކުދިންގެ ބައިވެރިވުން ވަރަށް މުހިއްމު. ހުރިހާ ކުދިން ވެސް ވާނެ ހަމަ ވަރަށް ފުންކޮށް ވަރަށް ރަނގަޅަށް މިއަދުގެ ފިލާވަޅުގަ ބައިވެރިވާން. އެއީ ތި ކުދިންނަށް މި ނަމާދުތަކާ ބެހޭ ގޮތުން ފުރިހަމަޔަށް މަޢުލޫމާތު ލިބޭނީ ތިކުދިން ވަރަށް ބޮޑަށް ބައިވެރިވީމަ. އެހެންވީމަ މިއަދުގެ ފިލާވަޅު ކިޔާދީފަ އަޅުގަނޑު ތިކުދިންނާ ހަވާލުކޮށްލާނަން މަސައްކަތެއް. އެ ކޮންމެ ކުއްޖަކުވެސް އެ ކުއްޖެއްގެ މަސައްކަތް ވާނެ ކޮށްލަން. އެގޮތުން މިހާރުންސުރެ ހަމަ ބުނެލާނަން އާޔަތު ތަރާވީޙް ނަމާދާ ބެހޭ ގޮތުން ވާނެ މި އާޔަތު ކިޔާލާފަ ފިލާވަޅު ބުނެދިނީމަ އާޔަތަށް އެނގުނު އެއްޗެއް ކްލާހަށް ހުށަހަޅާލަދޭން. މިއަދު މީ ހުށަހެޅުމުގެ ދުވަހެއް. އެހެންމަ މުދައްރިސް ކިޔާދިނުމަށް ވުރެން ބޮޑަށް ތި ކުދިން ޖެހޭނީ މިއަދު އެކަކު އަނެކަކަށް ފިލާވަޅު ކިޔާދޭން. އިނގޭ؟ އަދި ތިކުދިން މިސާލަކަށް އާޔަތު ހުށަހެޅީމަ، އެހެން ކުދިން އާޔަތާ ސުވާލުވެސް ކޮށްލަން ވާނެ. ދެން ދެވަނައަށް މިއޮތީ އަޝްބާޔަށް، އަޝްބާޔަށް މިއޮތީ ދަމު ނަމާދާ ބެހޭ ގޮތުން. އެހެންމަ އަޝްބާ ޖެހޭނެ ދަމު ނަމާދަކީ ކޮބައިކަން ވަރަށް ރަނގަޅަށް މި ކްލާހަށް ހުށަހަޅާލަދޭން. އަދި އެހެން ކުދިން ވާނެ ސުވާލު ކުރަން. ހަމަ އެގޮތަށް މާޔާއަށް އޮތީ ވިތުރި، ވިތުރި ނަމާދަކީ ކޮބައިކަން. ދެން ކޮންމެ ކުއްޖަކުވެސް އެ ކުއްޖަކަށް ލިބޭ މަޢުލޫމާތު އެހެން ކުދިންނަށް ފޯރުކޮށްދިނުމަކީ ވެސް އެ ކިޔެވުމުގެ ވަރަށް މުހިއްމު ބައެއް. ތިކުދިން މި ފިލާވަޅުތައް ކިޔަވަނީ ނުވަތަ މި ބައިތައް މި ކިޔަވަނީ މީގެ މަޢުލޫމާތު އެނގި، މިސާލަކަށް މި ތަރާވީޙް ނަމާދަކީ ކިހާ މާތް ނަމާދެއްކަމާ، މި ނަމާދު ކުރާނެ ގޮތާ އެނގި، އަދި އެހެން މީހަކަށް ވެސް ބުނެދޭން އެނގުން. މީގެ މުހިއްމުކަމަކީ އެކަ ނަފްސަށް ވެސް މި ބައި ލިބިފަ އެހެން މީހުންނަށް މި ބައި ފޯރުކޮށްދިނުން. އޮޅުން ފިލާފިތަ ހުރިހާ ކުދިން؟ ލައްބަ. އެހެންވީމަ މި ފަށާނަން. މި އެންމެ ފުރަތަމަ މިއޮތީ ތަރާވީޙް ނަމާދު ކުރު ކުރުކޮށް ކިޔާލަ ދީފަ ދެން ފިލާވަޅާގެން އަހަރުމެން ކުރިއަށް ދާނީ ދޯ؟ ދެން މިހާރު މި ތަންކޮޅުގަ ކުޑަކޮށް އަދި ރެކޯޑިންއެއް ހަދާލަންވީ. ކޮންމެ ކުއްޖަކު ކުޑަ ތަންކޮޅެއް ހުށަހަޅާލަދޭންވީ. އާޔަތުވެސް މި ތަރާވީޙް ނަމާދަކީ ކޮބައިކަން އެގޮތަށް. އެހެންވީމަ މިހާރު އާޔަތު ކޮންމެ ކުއްޖަކުވެސް ކިޔާދޭންވީ އެ ކުއްޖަކު ހުށަހަޅަން މިއުޅޭ ނަމާދަކީ ކޮބައިކަން. ފުރަތަމަ އާޔަތު. އާޔަތު ކިޔާލަދީބަލަ ތަރާވީޙް ނަމާދަކީ ކޮބައިކަން. ތަރާވީޙް ނަމާދަކީ ރަމަޟާން މަސްތަކުގެ ރޭތަކުގަ ކުރެވޭ ނަމާދެއް. މީ ކޮންމެ ކޮންމެ ރެއަކު ކުރެވޭ ނަމާދެއް ނޫން، ހަމައެކަނި ރަމަޟާން މަސްތެރޭގަ. ދެން މި ނަމާދަކީ އިޝާ ނަމާދާ ފަތިސް ނަމާދު ދޭތެރޭ ކުރެވޭ ނަމާދެއް. ވަރަށް ރަނގަޅު. އަޝްބާ ކިޔާލަބަ، ދަމު ނަމާދަކީ ކޮބާ؟ ދަމު ނަމާދަކީ އިޝާ ނަމާދަށް ފަހު ކޮންމެ ވަގުތެއްގައި ވެސް އަނެއް ކުޑަ އިރުކޮޅަކަށް ނަމަވެސް ނިދާފަ ކުރެވޭ ނަމާދެއް. ވަރަށް ރަނގަޅު. މާޔާ، މާޔާ ކިޔާލަދީބަ، ވިތުރިއަކީ ކޮބާ؟ ވިތުރި ނަމާދަކީ މީ އިޝާ ނަމާދަށް ފަހު ފަތިސް ވުމުގެ ކުރިން ކުރާ ނަމާދެއް. ވިތުރި ނަމާދުގަ އެއް ރަކުޢަތް ކުރެވިދާނެ. 3، 5، 7، 9، 11 މިއިން ކޮންމެ އަދަދަކަށް ވެސް ރަކުޢަތް ކުރެވިދާނެ. ވަރަށް ރަނގަޅު. އެހެން މި ތިން ނަމާދަކީ ވެސް މި ރޭގަނޑު އިޝާ ނަމާދަށް ފަހު ކުރާ ތިން ނަމާދު ދޯ؟ އެކަމަކު މި ތިން ނަމާދު ވެސް އެބަ ތަފާތުވޭ. އެހެން އެ ތަފާތުތައް އަހަރުމެންނަށް މިއަދުގެ ފިލާވަޅުގަ ވަރަށް ރަނގަޅަށް އެނގިގެންދާނެ. ތައްޔާރު؟ ލައްބަ. އެހެންވީމަ ފުރަތަމަ މިއޮތީ ތަރާވީޙް ނަމާދު. ކުރިން ވެސް ތަރާވީޙް ނަމާދާ ބެހޭ ގޮތުން ބުނެދިން ފަދައިން ދޯ؟ އާޔަތު ވަރަށް ރަނގަޅަށް ކިޔާދީފި އިޝާ ނަމާދަށް ފަހުއޭ ފަތިސް ވުމުގެ ކުރިންނޭ މި ނަމާދު ކުރާނީ. އެހެން މިހާރު ހުރިހާ ކުދިންނަށް ވެސް އެނގޭނެ. ދެން މި ނަމާދު ކުރާނީ ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ސަލާމް ދެމުން ގޮސް. ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ސަލާމް ދެމުން ގޮއްސަ މި ނަމާދު ކުރެވިދާނެ ހަތަރު ރަކުޢަތް ވެސް. ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ކުރިއަށް ގެންދާނީ ނަމާދު. މިގޮތުން ތަރާވީޙް ނަމާދުގެ މަދު މިންވަރެއްގެ ގޮތުގަ ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ކުރާއިރު ރަނގަޅީ ހަތަރު ރަކުޢަތް އެންމެ މަދުވެގެން ކުރުން. ދެން ނުވަތަ އަށް ރަކުޢަތް ކުރުން. ދެން އެހެން ގޮއްސަ އެންމެ ގިނަވެގެން 20 ރަކުޢަތް ކުރެވިދާނެ. އެންމެ ރަނގަޅު، އެންމެ ބޮޑަށް ސުންނަތުން ސާބިތުވަނީ އަށް ރަކުޢަތް. އެހެންނަމަވެސް 20 ރަކުޢަތް ވެސް ހަމަ ކުރައްވާފަ އެބަހުރި ޞަޙާބީން. ދެން އެކި މިންވަރަށް މި ނަމާދު އެބަ ކުރެވޭ. އެމީހަކަށް ވަގުތު އޮތް މިންވަރެއް، އެމީހެއްގެ ހަށިގަނޑު އެކަމަށް ކެރިކުޅަދާނަވީ ވަރަކުން ހަމަ ކުރެވިދާނެ. އާޔަތު ފާހަގަ ކުރިހެން މީކީ ކޮންމެ ކޮންމެ ދުވަހަކު ކުރެވޭ ނަމާދެއް ނޫން. ކޮން ދުވަސްވަރެއްގަ މި ނަމާދު މި ކުރެވެނީ؟ ރަމަޟާން މަސް. އެހެންމަ މީ ރަމަޟާން މަހު މީ މުސްލިމްތަކުންނަށް ލިބޭ، މުސްލިމުންނަށް ލިބޭ ހަދިޔާއެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރެމެންނަށް މި ހަދިޔާ ދެއްވާފަނީ މީ ވަރަށް މަތިވެރި ސަވާބާ ދަރުމަ ވަރަށް ގިނަ. އެހެންމަ ރަމަޟާން މަހުގެ ރޭ އިޙްޔާކޮށް ދިރުވުން ނުވަތަ އަޅުކަން، ރޭ އަޅުކަމުގެ ގޮތުގަ ކުރެވޭ އެންމެ މުހިއްމު އެއް ނަމާދަކީ މީ ތަރާވީޙު ނަމާދު. ތަރާވީޙު ނަމާދު ކުރުމަށްޓަކާ ކޮންމެހެން ނިދާކަށް ނުޖެހޭ. ހަމަ އިޝާ ނަމާދަށް ފަހު ހަމަ އެވަގުތު އިޝާ ނަމާދުކޮށް ނިމިގެން ވެސް ތަރާވީޙް ނަމާދު ކުރަން ފެށޭނެ. ދެން މި ނަމާދުގެ މަތިވެރިކަމާ ބެހޭގޮތުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، ވާކަމަށް ޢާއިޝަތުގެފާނު ވިދާޅުވީ، ހަމަކަށަވަރުން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ރަމަޟާން މަހު ރޭގަނޑެއްގެ މެދުތެރޭގަ ކޮޓަރިކޮޅުން ނިކުމެ ވަޑައިގަތޭ. އެގޮތަށް ވަޑައިގެން މިސްކިތުގަ ސުންނަތް ނަމާދެއް ކުރެއްވިއޭ. އެ ނަމާދުގަ އިތުރު އެކަލޭގެފާނުގެ އަރިއަހުގަ ޞަޙާބީ ބޭކަލުންތަކެއް ނަމާދު ކުރެއްވިއޭ. މި ޙަދީޘް އައިސްފަވަނީ ތަރާވީޙް ނަމާދުގެ ވާހަކަ. މިއީ ޞަޙީޙު މުސްލިމްގަ އައިސްފަވާ ޙަދީޘެއް. ޞަޙީޙު މުސްލިމަކީ މުސްލިމުންގެ މި ސުންނަތް ފޮތްތަކު ތެރެއިން، ޙަދީޘް ފޮތްތަކު ތެރެއިން އިތުބާރު ބޮޑު، އެންމެ އިތުބާރު ބޮޑު ދެ ފޮތުގެ ތެރެއިން އެއް ފޮތް. އެހެންމަ ޢާއިޝަތު ރަޟިޔަﷲ ޢަންހާ ރިވާ ކުރައްވާފަ މި ވަނީ އެކަމަނާޔަށް އެކަލޭ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތަރާވީޙް ނަމާދު ކުރައްވާ ކަން އެނގިވަޑައިގެން އެކަން މިވަނީ އުއްމަތުގެ މީސްތަކުންނަށް ބަޔާންކޮށްދެއްވާފަ. ދެން މިއޮތީ ދަމު ނަމާދު. ދަމު ނަމާދަކީ ވެސް ހަމަ ދެންމެ އަޝްބާ މި ފާހަގަ ކުރިހެން އިޝާ ނަމާދަށް ފަހު ކުރެވޭ ނަމާދެއް. އަދި މީގަ ސުންނަތް ރަނގަޅު ގޮތަކީ ކުޑަ ވަގުތުކޮޅަކަށް ނިދާލުން. ދެން މިހެން ބުނީމަ ތިކުދިން ހިތަށް އަރާފާނެ ހަމަ ނިދަން ޖެހޭނެ ހެއްޔޭ ފަހަރެއްގަ ކުއްޖަކު ނިދި ނައީ. ނިދި ނަޔަސް މައްސަލައެއް ނެތް. ރަނގަޅު ގޮތަކީ ނިދާލުމަށް ފަހު ރޭގަނޑުގެ ފަހު ބައިގަ ތެދުވެގެން ކޮށްލުން. ދެން މި ނަމާދުގަ ވެސް ހަމަ ވަގުތު މި ފެށެނީ އިޝާ ނަމާދަށް ފަހު. އެކަމަކު އެންމެ ހެޔޮކަން ބޮޑު މިވަނީ އެންމެ ރޭގަނޑުގެ ފަހު ވަގުތު ތިންބައިކޮށްލާ. ރޭގަނޑުގެ ވަގުތުތައް ތިންބައިކޮށްލާ ކަމުގަ ވާނަމަ ފަހުބައި އެއީ މި ނަމާދު ކުރުމަށް އެންމެ ސުންނަތް ވަގުތު. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ނަމާދު ދޫކޮށެއް ނުލައްވާ. އެކަލޭގެފާނަށް ތަހައްޖުދު ނަމާދަކީ ނުވަތަ ދަމު ނަމާދަކީ ވާޖިބެއް. މި އުއްމަތުގެ މީހުންނަށް މިއީ ގަދަވެގެންވާ ސުންނަތެއް. އެހެންވީމަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މުޅި މި ނަމާދު ކުރެއްވުމުގަ އަބަދުވެސް ހަމަ ދެމި ހުންނެވި. އެއްވެސް ހާލެއްގަ މި ނަމާދު ދޫކޮށެއް ނުލައްވާ. މި ނަމާދުގެ މާތްކަމާ ބެހޭގޮތުން ވަރަށް ގިނަ ބަސްފުޅުތައް އައިސްފަ އެބަހުރި. މި ނަމާދުގެ މާތްކަމާ ބެހޭގޮތުން އައިސްފަ ހުރި ބަސްފުޅުގެ ތެރޭގަ މިއޮންނަނީ، ކީރިތި ޤުރުއާނުގެ ވެސް މި ވާހަކަ ވަރަށް ބޮޑަށް އައިސްފަ އެބަވޭ ސަޖިދަ ސޫރަތުގެ 16 ވަނަ އާޔަތާ 17 ވަނަ އާޔަތުގަ. އަދި ހަމަ އެގޮތަށް ޞަޙީޙު މުސްލިމްގަ އަދި ބުޚާރީގަ ވެސް މިއާ ބެހޭ ޙަދީޘްތައް ވާރިދުވެގެން އައިސްފަވޭ. އެގޮތުން މިއޮންނަނީ ސަޖިދަ ސޫރަތުގެ 16 ވަނަ އާޔަތާ 17 ވަނަ އާޔަތުގެ މާނަޔަށް ބަލާލާއިރުގަ މިއޮންނަނީ ﷲ ބާވާލެއްވި އާޔަތްތަކަށް އީމާންވެ، އީމާންވާ އެ މުއުމިނުން އެ ބައިމީހުންގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތަށް ބިރުވެތިވެ، އެކަލާނގެ ޙަޟްރަތުން ސަވާބާ ދަރުމަޔަށް އުއްމީދުކޮށް، އެކަލާނގެއަށް ދުޢާކުރާ ޙާލު ދަމުނަމާދުކޮށް ރޭ އަޅުކަންކޮށް އުޅެތޭ. ފަހެ އެބައިމީހުންނަށްޓަކާ ރައްކާކުރެވިފައިވާ ލޮލަށް ފިނިކަން ދެނިވި ހިތް އުފާވާނެ ސުވަރުގޭގެ ނިޢުމަތްތައް އެއްވެސް މީހަކަށް ނޭނގޭނެ. އެއީ އެބައިމީހުން ދުނިޔެމަތީގަ ކޮށް އުޅުނު ހެޔޮ ޢަމަލުގެ ޖަޒާއެއް. އެހެންވީމަ މިތަނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަޔާން ކުރައްވަނީ މުއުމިނުތަކުން އެމީހުން ﷲ އަށް ދުޢާ ކުރޭ އަދި ދަމުނަމާދުކޮށް ރޭ އަޅުކަން ކޮށް އުޅެޔޭ. ފުރަތަމަ 16 ވަނަ އާޔަތުގަ މި ބަޔާން ކޮށްދެއްވީ މުއުމިނުން އެމީހުން ރޭ އަޅުކަން ކޮށް އުޅެޔޭ، އޭގެ މާނައަކީ ދަމުނަމާދުކޮށް ހަދައޭ، އަދި އެކަމަށްޓަކާ އެމީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގޭގެ މަތިވެރިވެގެންވާ ނިޢުމަތްތައް ދެއްވޭ. ދެން ސުންނަތަށް ބަލާލާއިރުގަ ސުންނަތުގަ މި އޮންނަނީ ރަމަޟާން މަހުގެ ރޯދަޔަށްފަހު ދެން ހިފާ އެންމެ މާތްކަން ބޮޑުވެގެންވާ ރޯދަޔަކީ ﷲ ގެ މި މައްސަރު ކަމުގައިވާ މުޙައްރަމް މަހުގަ ހިފާ ރޯދައެއް. އަދި ފަރުޟު ނަމާދަށްފަހު ދެން އެންމެ މާތްކަން ބޮޑުވެގެންވާ ނަމާދަކީ ރޭގަނޑުގެ ނަމާދެއް. އޭގެ މާނަޔަކީ ދަމު ނަމާދެއް. މީ މުސްލިމް ރިވާ ކުރައްވާފަވާ ޙަދީޘެއް. އެހެން މި ޙަދީޘުން އެނގިގެން މިދަނީ ރަމަޟާން މަހުގެ ރޯދަކަން މައްސަރެއްގަ ހިފާނެ އެންމެ މާތް ރޯދަޔަކީ ރަމަޟާން މަސް ނުލާ އަނެއް ދެން އެންމެ މާތް މައްސަރެއްގެ ގޮތުގަ މި އަންނަނީ މުޙައްރަމް މަހު ހިފާ ރޯދަ. އެއީ ކީއްވެ؟ މުޙައްރަމް މަހަކީ ޙުރުމަތްތެރިވެގެންވާ މައްސަރަކަށް ވާތީވެ. އެހެންވީމަ އެގޮތަށް ދެން މި ތިކުދިން އެކަމަކު މި ވާހަކަ ބުނެލީމަ ތިކުދިން ހިތަށް އަރާފާނެ އެކަމު އެންމެ މާތް ރޯދަޔަކީ ކޮން ދުވަހެއް؟ ޙައްޖު ދުވަސް ނުވަތަ ޢަރަފާތު ދުވަހުގެ ރޯދައެއް. އެއީ ދުވަހެއްގަ ހިފާ ރޯދަ. އެކަމް މިތަނުގަ މި ޙަދީޘްގެ މިތާ މުރާދަކީ މައްސަރެއްގެ ގޮތުގަ ރަމަޟާން މަސް ފިޔަވާ އެންމެ ހެޔޮކަން ބޮޑު މައްސަރަކީ މުޙައްރަމް މަހުގެ ރޯދައެއް. އެއީ ޙުރުމަތްތެރި ކުރައްވާފަވާ މައްސަރެއް ކަމުގަ ވާތީވެ. ދެން މި ނަމާދު ކުރާނީ ވެސް ހަމަ ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ސަލާމް ދެމުން ގޮސް އެންމެ މަދު މިންވަރަކީ ދެ ރަކުޢަތް. ތަހައްޖުދު ނަމާދުގެ ނުވަތަ ދަމު ނަމާދުގެ އެންމެ މަދު މިންވަރަކީ ދެ ރަކުޢަތް. އެމީހަކަށް ފަސޭހަ މިންވަރަކުން ކުރަމުން ދާންވީ ދެ ރަކުޢަތް، ހަތަރު ރަކުޢަތް، ހަ ރަކުޢަތް، އަށް ރަކުޢަތް މިގޮތަށް ކުރެވިދާނެ. ދެން އާންމުކޮށް ގިނަ މީހުން ކުރާނީ ދޭއް ނޫނީ ހަތަރެއް. ދެން މިއޮންނަނީ ދަމު ނަމާދުގެ ފައިދާތައް. މި މަސައްކަތް ތިކުދިންނާ ފަހުން ސުވާލު ކޮށްލާނަން. އިނގޭ ތިކުދިން ވާނެ ކިޔާލަން ދަމު ނަމާދު ކުރީމަ ލިބޭނީ ކޮން ފައިދާތަކެއްތޯ. އެއީ ދަމު ނަމާދެއް ނޫން، ހަމަ މި ތަރާވީސް ނަމާދުން ވެސް ހަމަ ގިނަ ގުނަ ފައިދާތަކެއް ލިބިގެން ދާނެ ދަމު ނަމާދުން ވެސް. އެ ވާހަކަ އަހަރުމެން ފަހުން ދައްކާނީ. ދެން މިއޮތީ ވިތުރި. ވިތުރިއާ ބެހޭގޮތުން ކުޑަކޮށް ކިޔާލަދޭނަން ހަމަ މި ދަމު ނަމާދު ގޮތަށް. ވިތުރި ނަމާދަކީ އެއް ރަކުޢަތް، އެންމެ މަދު މިންވަރަކީ އެއް ރަކުޢަތުން ކުރެވޭ، އެއް ރަކުޢަތުން ކުރެވޭ ހަމައެކަނި ނަމާދަކީ ވިތުރި ނަމާދު. ދެން އެއީ އެންމެ މަދު މިންވަރު. ދެން ބޭނުމިއްޔާ ތިނެއް، ތިން ރަކުޢަތް ކުރާނެ ގޮތަކީ ވެސް ދެ ރަކުޢަތް ކޮށްލާފަ އެއް ރަކުޢަތް. ފަސް ރަކުޢަތް، ދެ ރަކުޢަތުން، ދެ ރަކުޢަތުން ދެން އެއް ރަކުޢަތް. އެގޮތަށް ގޮސް ހަތެއް ނުވައެއް 11 މި މިންވަރަށް ކުރައްވާފަވާކަން އަހަރެމެންނަށް ސުންނަތުން ސާބިތުވޭ. އެހެންވީމަ، އެއް ރަކުޢަތަށްވުރެން ގިނައިން ކުރާނަމަ، ކޮންމެ ދެ ރަކުޢަތެއް ކޮށްފަ ސަލާން ދިނުމަށްފަހު އެއް ރަކުޢަތް ކުރަންވާނީ ވަކިން. މި ނަމާދުގެ ވެސް ވަގުތަކީ އިޝާ ނަމާދަށްފަހު ފަތިސް ވުމާ ދޭތެރޭގަ. ދެން ފަތިސް ވުމުގެ ކުރިން އެންމެ ފަހު ރަކުޢަތް ކުރަން ޖެހޭނެ. ދެން ތިކުދިން ހިތަށް އަރާފާނެ ތަރާވީސް ނަމާދަކީ ވެސް އެ ވަގުތު ކުރާ ނަމާދެކޭ އިޝާ ނަމާދާ ފަތިސް ނަމާދާ ދޭތެރޭ. ތަހައްޖުދު ނަމާދު ނުވަތަ ދަމު ނަމާދު ވެސް މި ކުރަނީ، ވިތުރި ވެސް މި ކުރަނީ. އެހެންވެ މީގެ ތަރުތީބަށް ބަލާލާއިރު މި ފޮތުގަ ފިލާވަޅު މިއޮތީ މި ނަމާދު ކުރަންވީ ތަރުތީބު. އެންމެ ފުރަތަމަ އަހަރެމެން އިޝާ ނަމާދަށް ފަހު ކުރާނީ ކޮން ނަމާދެއް؟ ތަރާވީސް. ވަރަށް ރަނގަޅު. ދެން ނިދާފަ، ދަންވަރު ނިދާލުމަށްފަހު ފަތިސް ވުމުގެ ކުރިން ތެދުވެ ކުރާނީ ކޮން ނަމާދެއް؟ ދަމު ނަމާދު. ދަމު ނަމާދު. ވަރަށް ރަނގަޅު. އެއީ ރަމަޟާން މަސް ވިޔަސް އަދި ރަމަޟާން މަހު ނޫނަސް. ދެން ދަމު ނަމާދު ނިންމާލަމުން ކުރާނީ ކޮން ނަމާދެއް؟ ވިތުރު ނަމާދު. ވަރަށް ރަނގަޅު. ވިތުރި. އެހެންމަ ދަމު ނަމާދު ކޮށްލާފަ ދަމު ނަމާދު ނިންމާލަމުން ދެން ވިތުރީގެ ތިން ރަކުޢަތް ނުވަތަ އެންމެ މަދުމިނުން އެއް ރަކުޢަތް ކޮށްލީމަ އެ ނިމުނީ. ދެން އެ ދޭތެރޭގަ މިސާލަކަށް ފަތިސް ނަމާދު ވަގުތު ކައިރިއަށް ހުރިއްޔާ ޤުރުއާން ކިޔަވާލަން ޒިކުރު ކޮށްލަން މަޑުކޮށްލެވިދާނެ. އެހެންވީމަ މި ތަރުތީބުން ކުރީމަ ހުންނާނީ ހަމަ ރަނގަޅަށް. އެހެންމަ މި ނަމާދުތައް ކުރަންވީ ކީއްވެގެންތޯ؟ މިހާރު މި އަހަރުމެންނަށް ސުންނަތުންނާ އަދި ޤުރުއާނުގެ އާޔަތުން ކުރިން ވެސް އެނގިގެން ހިނގައްޖެ. ދަމު ނަމާދުގެ މާތްކަމާ، ދަމު ނަމާދު ކުރާ މީހާ ލިބޭ ސަވާބު. ހަމަ އެގޮތަށް ވިތުރިއަކީ ވެސް ހަމަ ސުންނަތުންނާ ސާބިތު ވެފަވާ ނަމާދެއް. މިއޮންނަނީ މުސްނަދު އަޙްމަދުގަ ރިވާ ކުރައްވާފަވާ ޙަދީޘެއްގެ މާނަ ކިޔާލަދޭނަން. ހަމަކަށަވަރުން މާތް ﷲ ތިޔަބައިމީހުންނަށް ނަމާދެއް އިތުރު ކޮށްދެއްވިއޭ. އެ ނަމާދަކީ ވިތުރި ނަމާދެއް. ފަހެ ތިޔަބައިމީހުން އިޝާ ނަމާދާ ފަތިސް ނަމާދާ ދޭތެރޭ އެ ނަމާދު ކުރާށޭ. މިއަށް އަދި މިކަމާ ބެހޭގޮތުން ވަރަށް ގިނަ ޙަދީޘް ހުންނާނެ. އެއްދުވަހަކު ޞަޙާބީއަކު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ މި ދަންނަވަނީ، ތިމަން ކުރާނެ ހެޔޮ ޢަމަލަކާ ބެހޭ ގޮތުން ވިދާޅުވާށޭ. ދެން އެމީހާ އެ ވަޞިއްޔަތް ކުރެއްވީ ހަމަ ވިތުރި ކުރުމަށް. އެހެންމަ ވަރަށް ބައިވަރު ސަވާބާ ދަރުމަ ލިބޭ ނަމާދެއް މި. މިހާ ހިސާބުން ތިކުދިންނަށް މަސައްކަތް ހަވާލުކޮށްލާނަން. ފެށުނު އިރުގަ ވެސް ބުނިން ތިކުދިންނަށް ދޭނަމޭ ފުރުސަތު ކޮންމެ ކުއްޖަކު މި ފިލާވަޅު މިހާރު މި މުދައްރިސް ކިޔާދިނީމަ އަޑުއަހައިފި. އެހެންމަ ތިކުދިންނަށް މިއަދުގެ ފިލާވަޅުން އެނގުނު އެއްޗެއް މި ނަމާދާ ބެހޭ ގޮތުން ހުށަހަޅާ ދޭންވީ. އެހެންމަ ކުޑަ ވަގުތުކޮޅެއް ދޭނަން ތައްޔާރުވެލަން. އެގޮތުން އާޔަތްތައް މި ދިނީ ކޮން ނަމާދެއް އާޔަތު؟ ތަރާވީހް. ވަރަށް ރަނގަޅު، ތަރާވީސް ނަމާދު. ދެން އަސްބާޔަށް މި ދިނީ؟ ދަމު ނަމާދު. ދެން މާޔާޔަށް ވިތުރި ދޯ؟ އެހެންވީމަ މިހާރު ތިކުދިން މަސައްކަތް ކޮށްލަންވީ ފިލާވަޅު ކިޔާލާފަ ކުޑަ ކުޑަކޮށް އެހެން ކުދިންނަށް ބުނެލަ ދޭންވީ އެ ނަމާދު ކުރާނެ ގޮތް ނުވަތަ އެ ނަމާދުގެ މުހިއްމުކަން. ތިކުދިންގެ މަސައްކަތް ކޮށްލާ ކުޑަ އިރުކޮޅަކުން ބައްދަލުކޮށްލާނަން. ރޭޑިއޯ މުދައްރިސް އިސްލާމް. ކޮބާ މިހާރު ނިމިއްޖެ ދޯ؟ ލައްބަ. ކޮބާ އަޑުއަހަން ތިބި ކުދިން؟ މިސް އުއްމީދު ކުރަން އަޑުއަހަން ތިބި ކުދިންނަށް މިހާރު މި ކޮންމެސް ވަރަކަށް މި ތިން ނަމާދަކީ ކޮބައިކަމާ، މި ތިން ނަމާދު ކުރާ ގޮތް އެނގޭނެ ކަމަށް. އެހެންވީމަ މިއޮތީ މިހާރު އަހަރެމެންނަށް މި ތިން ނަމާދުގެ ވާހަކަ މިއަދު މި ދައްކަނީ. އެއީ ތަރާވީޙް ނަމާދާ، ދަމު ނަމާދާ، ވިތުރިއާ. އެހެން އަޑުއަހަން ތިބި ކުދިން ވެސް ކޮބާ ފޮތް ހިފައިގެން ނެތި ކުދިން ތިބެން ވާނީ. އެހެންމަ ކޮންމެ ކުއްޖަކު ވެސް ފޮތް ހުޅުވާލައިގެން ކޮންމެސް އެއް ނަމާދެއް ވިޔަސް މައްސަލައެއް ނެތް. މި ވަގުތުކޮޅުގަ ކޮންމެސް އެއް ނަމާދަކާ ބެހޭ ގޮތުން ނުވަތަ ތިން ނަމާދާ ބެހޭ ގޮތުން ތިކުދިން އަޅެ ރަނގަޅަށް މައުލޫމާތުތައް ކިޔާލަބަ. އޭރުންތާ ތިކުދިންގެ ސިކުނޑިއަށް އަދި ވަންނާނެ. މިސްމެން މިހެން ތިބެގެން ފިލާވަޅު ތިކުދިންނަށް އަދި ކިތަންމެ ރަނގަޅަކަށް ކިޔާދިނަސް ވެސް ތިކުދިން މަސައްކަތް ނުކުރާ ކަމުގަ ވާނަމަ، ތިކުދިންގެ ސިކުނޑިއަކަށް މި ފިލާވަޅުތައް ވަދެގެންނެއް ނުދާނެ. އިންސާނުން މި ދަސްކުރަން މި ޖެހެނީ އޭނަގެ ހުރިހާ ހިއްސުތައް ބޭނުންކޮށްގެން. އޭރުން އޭނައަށް ދަސްވާނީ. އެހެންވީމަ، މިސާލަކަށް މިއަދު މިސް މި ފިލާވަޅު ބުނެދޭއިރު ތިކުދިން ތިބޭނީ އަޑުއަހަން. އެހެންމަ އެންމެ ހިއްސެއް އެ ބޭނުން ކުރެވެނީ. ތިކުދިންގެ ލޮލުގެ ހިއްސުވެސް ބޭނުން ކުރަން ޖެހޭނެ ފިލާވަޅަށް ބަލައިގެން. ހަމަ އެގޮތަށް ތިކުދިން ކިޔުން، ވިސްނުން، ސިކުނޑި ބޭނުން ކުރަން ޖެހޭނެ، ދެނެގަތުން، ފަހުމް ކުރުން، މި ވަރަށް މުހިއްމު ކަންތައްތައް. އެހެންވީމަ އާޔަތަށް ލިބޭނީ ހަމަ އެންމެ 2 މިނެޓު. އިނގޭ؟ އާޔަތު ކުޑަކޮށް ކިޔާލަ ދީބަލަ މި ކުދިންނަށް، އަޑުއަހަން ތިބި ކުދިންނަށް ކިޔާލަ ދޭންވީ ތަރާވީސް ނަމާދަކީ އަސްލު ކޮބައިތޯ؟ ތަރާވީޙް ނަމާދަކީ ރަމަޟާން މަސްތުގެ ރޭތަކުގަ ކުރެވޭ ނަމާދެއް. މީ އިޝާ ނަމާދަށް ފަހު އަދި ފަތިސް ނަމާދުގެ ކުރީގެ ދޭތެރޭ ކުރެވޭ ނަމާދެއް. މި ނަމާދު ކުރަނީ ކޮންމެ ދެ ރަކުޢަތަށް ފަހު ސަލާމް ދިނުމުން އެގޮތަށް ކުރާނީ. އަދި އެންމެ މަދުވެގެން މި ނަމާދު ކުރެވެނީ ހަތަރު ރަކުޢަތަށް. މި ދެން އެކަމަކު ބާރު އަޅުވާފަ ވަނީ އަށް ރަކުޢަތަށް ވުރެން ކުރަން. ދެން މި ކުރެވެނީ އަށް ރަކުޢަތާ 20 ރަކުޢަތާ ދެމެދުގަ. ވަރަށް ރަނގަޅު. އެހެންވީމަ މިހާރު އަޑުއަހަން ތިބި ކުދިންނަށް އެނގޭނެ ސުންނަތް ނަމާދެއް މީ. ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ސަލާމް ދެމުން މި ކުރަނީ. މަދުވެގެން ހަތަރު ރަކުޢަތް ކުރެވިދާނެ. ނޫނީ އަށް ރަކުޢަތް އެދެވިގެން ވަނީ ކުރަން. ނޫނީ އެއަށްވުރެން ގިނަ ވެސް ކުރެވިދާނެ. 20 ރަކުޢަތާ ހަމަޔަށް ވެސް ކޮށްލެވިދާނެ. ވަރަށް ރަނގަޅު. އާޔަތު ބުނެލަ ދީބަ ހަމަ ކުޑަކުޑަ ވާހަކައެއް. ކޮބާ މި ތަރާވީސް ނަމާދު ކުރުމުން ލިބޭނެ ފައިދާއަކީ؟ ރޯދަމަސްގެ ދުވާލު ގަޑީގަ އެއްވެސް އެއްޗެއް ނުކާ ނުބޮއި ހުރެގެން، ދެން ރޯދަ ވިއްލާއިރަށް، ލައިކް، އެހާ ގިނައިން ކައިގެން ދެން މި ނަމާދު ކުރުމުން އެ ކަސްރަތެއްހެން ލިބިދާނެ. ކަސްރަތު ލިބޭނެ. ކަސްރަތު، ހަށިގަނޑަށް ކަސްރަތު ލިބޭނެ. ޖިސްމާނީ ގޮތުން މީ ފައިދާއެއް. އަދި ރޫޙާނީ ގޮތުން މާތް ﷲގެ ސަވާބު ލިބޭނެ، އީމާންކަން އިތުރުވާނެ. ދެން ކެތްތެރިކަން ވެސް ދަސްވާނެ. ވަރަށް ރަނގަޅު. އެހެންމަ ވަރަށް ރަނގަޅު. އެހެންމަ ހުރިހާ ކުދިން ވެސް ވާނެ ހަމަ ރަމަޟާން މަހަށް އިންތިޒާރު ކުރަން. އެއީ ރޯދަ ހިފުމަށާ ތަރާވީސް ނަމާދު ކޮށްލަން. އެ ރަމަޟާން މަހު އެކަނި ލިބޭ ފުރުސަތެކޭ އިނގޭ ކުދިންނޭ. މާޔާ. ލައްބަ. އަޑުއަހަން ތިރީ. މާޔާ ކިޔާދީބަ ވިތުރި ނަމާދަކީ ކޮބައިތޯ؟ އަޑުއަހަން ތިބި ކުދިންނަށް ވަރަށް ބާރަށް ކިޔާދޭން ވާނެ އިނގޭ. މީ އިޝާ ނަމާދަށް ފަހު ފަތިސް ވުމުގެ ކުރިން ކުރާ ނަމާދެއް. މި ނަމާދުގަ އެއް ރަކުޢަތް ކުރެވިދާނެ. ނުވަތަ 3، 5، 7، 9، 11 މިއިން ކޮންމެ އަދަދަކަށްވެސް ރަކުޢަތް ކުރެވިދާނެ. ވަރަށް ރަނގަޅު. އެހެންމަ މާޔާ ބުނެލަ ދީބަލަ އެހެންވިއްޔާ، ވިތުރި ނަމާދު ކުރުމުން މީހާ ލިބޭނީ ކޮން ފައިދާއެއް؟ ކީއްވެ އަހަރުމެން ތި ވިތުރި ނަމާދު ކުރަންވީ؟ މާތް ﷲ ކުއްތަންވުމަށް، އަދި ފާފަތައްވެސް ފުއްސެވުމަށް، އަދި މާތް ﷲގެ ރުއްސެވުން ހޯދުމަށް ކުރާ ނަމާދެއް. ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު. އިނގޭ މާޔާ، ހުރިހާ ކުދިން ވެސް ވާނެ ހަމަ ވީ ވަރަކުން ވިތުރި ނަމާދު ކުރަން. މިސާލަކަށް ތިކުދިންނަށް ފަތިސް ނަމާދު މި ގޮވުމުގެ ކުރިން ތެދުވަން އުނދަގޫވާ ކަމުގަ ވާނަމަ، އިޝާ ނަމާދު ކޮށްލާފަ، ރަވާތިބު ސުންނަތުގެ ދެ ރަކުޢަތް ކޮށްލާފަ، ހަމަ ދެން ވިތުރި ކޮށްލެވިދާނެ. އޭރުން ވިތުރި ކުރަން އާދަވީ މަދުވެގެން އެއް ރަކުޢަތް ނޫނީ ތިން ރަކުޢަތް ކޮށްލީމަ ތިކުދިން ވާނެ. އެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަރަށް ބޮޑަށް ވަޞިއްޔަތް ކުރައްވާފަ ވަނީ ވިތުރި ދޫކޮށް ނުލުމަށް. އެހެންމަ ވިތުރިއަކީ ވަރަށް މުހިއްމު ނަމާދެއް، ވަރަށް ގިނަ ސަވާބާ ދަރުމަ ލިބޭނެ. މިހާރު އަސްމާއަށް މިއޮތީ ދަމު ނަމާދު ކިޔާދޭން. އެހެން ވަރަށް މުހިއްމު ނަމާދެއް. އެހެން އެންމެ ފަސްވެސް މިކޮށްލީ އަސްލު ހަގީގަތުގަ މި ނަމާދުގެ މުހިއްމުކަމުން. އެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ވާޖިބު ނަމާދެއް މި. އަސްމާ ކިޔާދީބަ މި ކުދިންނަށް މި ދަމު ނަމާދު ކުރާނެ ގޮތް. ދަމު ނަމާދަކީ އިޝާ ނަމާދުގެ ފަހުން ކިތަންމެ ކުޑައިރުކޮޅަކަށް ނަމަވެސް ނިދުމަށް ފަހު ކުރެވޭ ނަމާދެއް. އެންމެ ރަނގަޅު ގޮތަކީ ރޭގަނޑު ދަންވަރު މި ނަމާދު ކުރުން. ދެން މި ނަމާދަކީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދޫ ނުކުރައްވާ ނަމާދެއް. އެއީ ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ސަލާމް ދިނުމުން ކުރެވޭ ނަމާދެއް. ވަރަށް ރަނގަޅު. ދެން އަސްމާ ކިޔާލަދީބަ މި ނަމާދު ކުރުމުގެ މާތްކަން، ބައެއް ފައިދާތައް މި ނަމާދުގެ. މި ނަމާދު ކުރުމުން މާތް ﷲ ގެ ޙަޟްރަތުން ދަރުމައާއި ސަވާބު ލިބޭ، ރޭ އަޅުކަމުގެ މާތްކަން ޙާޞިލް ކުރެވޭ. ވަރަށް ރަނގަޅު. ހަމަ އެގޮތަށް މީހާޔަށް ރިޒުގު ތަނަވަސްވެގެން ދާނެ، މީހާޔަށް ހިތްހަމަޖެހުން ލިބިގެން ދާނެ. އަދި ވަރަށް ގިނަ ހަމަ ތަޖްރިބާކާރު މީހުން ބުނާ ގޮތުގަ ދުނިޔޭގަ މީހަކަށް ކަމެއް އުނދަގޫ ވަންޏާ އޭނަ ދަމު ނަމާދު ކުރަން ފަށާފިޔާ އެމީހަކަށް އެ އުނދަގޫ ފިލާގެން އެބަދޭ. ދުނިޔޭގަ މީހަކު ދެ ދުނިޔެއަށްޓަކާ ކަމެއް ޙާޞިލް ކުރަން ހޯދަން ބޭނުމިއްޔާ ދަމު ނަމާދު ކޮށްފަ މާތް ﷲ އަށް ދުޢާ ކުރަމުން ވަރަށް ފަސޭހައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާގެ ދުޢާވެސް އިޖާބަ ކުރައްވާ. އެހެންވީމަ ވަރަށް މާތް، ވަރަށް ގިނަ ސަވާބާ ދަރުމަ ލިބޭ ކަމެއް. ހަމަ އެގޮތަށް ހަށިގަނޑުގެ ކަސްރަތު ލިބޭ ކަމެއް. ރޭގަނޑު ރަމަޟާން މަސް ނޫނަސް ވެސް ހަމަ މީހާގެ ހަށިގަނޑަށް ބޭނުންވާ ވަރަށް ގިނަ ކަސްރަތުތައް ދަމު ނަމާދު ކުރުމުން ލިބޭނެ. ހުޅުތައް ކަލަ މި ގިނައިން މިހެން ތެދުވެފަ އިށީނދެފަ ހަދާތީ ހުޅުތަކަށް ވެސް ކަސްރަތު ލިބިގެން އެބަދޭ. އެހެންވީމަ މީ ވަރަށް މުހިއްމު ކަމެއް. އަދި މީހާގެ ރޫޙާނީ ގޮތުން މީހާގެ އީމާންތެރިކަން ވެސް ވަރުގަދަވެގެން ދާ ނަމާދެއް މީ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވަރަށް ރަނގަޅު މިއަދުގެ ފިލާވަޅުގަ ބައިވެރިވީމަ. އެހެންވީމަ މިހާ ހިސާބުން ހަމަ އަނެއްކާވެސް ތިކުދިންނާ ސުވާލެއް ކޮށްލާނަން. ސުވާލެއް ކޮށްލާނަން. ކޮބާ ރަމަޟާން މަހު ކުރާ ސުންނަތް ނަމާދަކީ މީގެ ތެރެއިން ޚާއްޞަކޮށް ރަމަޟާން މަހަށް ޚާއްޞަ ނަމާދަކީ؟ ތަރާވީޙް ނަމާދު. ތަރާވީޙް ނަމާދު. އޯކޭ. ދެން އެ މި ނިދާލުން ސުންނަތްވެގެންވާ ސުންނަތް ނަމާދަކީ ކޮބާ މީގެ ތެރެއިން؟ ދަމު ނަމާދު. ވަރަށް ރަނގަޅު. އެކަހެރިކޮށް އެންމެ ރަކުޢަތެއް ކުރުން ސުންނަތްވެގެންވާ ނަމާދަކީ، އަދި އެންމެ ފަހުން ކުރުން ސުންނަތް ނަމާދަކީ ކޮބާ؟ ވިތުރި ނަމާދު. ވަރަށް ރަނގަޅު. އެހެންވީމަ މިއަދުގެ ފިލާވަޅުގަ މި ތިން ނަމާދާ ބެހޭ ގޮތުން ތިކުދިންނަށް ވަރަށް ރަނގަޅު މައުލޫމާތު އެނގުނު ކަމަށް އުއްމީދު ކުރަން. އަސްލު ހަގީގަތުގަ އުފާވާނީ މި ވާހަކަ އަޑުއެހުމަކުން ނޫން. ކިހިނެއް ހެދީމަ އުފާވާނީ؟ މި އަމަލު ކުރީމަ. ހަމައެކަނި މި ފިލާވަޅު އަޑުއަހަން ވީއެއްނު. ލައްބަ. އަސްބާ، މި ފިލާވަޅު އަޑުއަހާފަ މިއާ އެއްގޮތަށް އަމަލު ކުރެވޭތޯ ބެލީމަ. ދޯ މާޔާ؟ ލައްބަ. މާޔާ އެހެންވީމަ ފަށަންވާނެ އިނގޭ. އަނެއް ތިކުދިން ދަންތަ ތަރާވީސް ނަމާދު ކުރަން ރޯދަމަހު؟ ލައްބަ. ލައްބަ. ދަން ދޯ؟ މިސްކިތަށް ދަނީ؟ ލައްބަ. ތަރާވީސް ނަމާދު ކުރެވޭނެ ގޭގަ އެކަނި ހުރެގެން ވެސް އަދި ގޭގެ ޖަމާއަތުގަ ވެސް ނުވަތަ މިސްކިތަށް ދިޔަސް ވެސް މައްސަލައެއް ނެތް. އެކަމަކު މިސްކިތަށް ދާކަމުގަ ވާނަމަ ޖެހޭނެ ވަރަށް އަދަބުވެރިކަމާއެކުގަ މިސްކިތުގެ އަދަބުތަކަށް ވެސް އިޙްތިރާމް ކުރަން. މިސްކިތަށް ގޮސް ހަމައެކަނި ފަންކާޔާ ދިމާލަކު ނޫން ތިބޭނީ. ވަރަށް ގިނަ ފަހަރު އަންނަ ޝަކުވާއެއް އެއީ ދަމު ނަމާދަށް ދާ މީހުން ތިބެނީ ހަމައެކަނި ފިނިވާ ތަންކޮޅުގައި. ތިކުދިން އެނގޭތަ މިސްކިތަށް ދަންޏާ ޖަމާއަތުގެ ސުންނަތަށް ރައްކާތެރިވާން ޖެހޭނެ. ޖަމާއަތުގަ ހުންނަން ޖެހެނީ ސަފުތައް ގުޅިގެން. ފަހަރެއްގަ އެދިމާލުގަ ފަންކައެއް ނެތިވެސް ހިނގައިދާނެ. އެހެން ނަމަވެސް އެ ކެތްތެރިކަމާ ހިތްވަރާ އެކުގަ ނަމާދު ކުރީމަތާ އެކަމެއްގެ ސަވާބު ލިބޭނީ. އެގޮތް ކަމު ނުދާ ކަމުގަ ވާނަމަ ގޭތެރޭގަ އޭސީ ޖައްސާ ނަމާދު ކުރަންވީ. އެހެންވީމަ މިސްކިތަށް ދާކަމުގަ ވާނަމަ ބޮޑެތި މީހުން ވެސް އަދި ކުޑަކުދިން ވެސް ވަރަށް ބޮޑަށް ބަލަން ޖެހޭނެ. އަދި ޚާއްޞަ ގޮތެއްގަ މި އަންހެންވެރިންގެ ކަމެއް މީ. ވަރަށް ގިނަ ފަހަރު މި މިސްއާ ދިމާ މި ހަމަޔަށް މީހުން އެބަ އެ ސުވާލު ގެނޭ. ކީއްވެގެން ހެއްޔޭ މީހުން މިސްކިތަށް ގޮއްސަ ތަންތަންކޮޅުގަ ތިބެނީ؟ އަސްލު ހަގީގަތުގަ އެގޮތަށް ކުރާނަމަ ޖަމާއަތުގެ ސަވާބެއް އެމީހަކަށް ނުލިބޭނެ. އެހެންވީމަ ކޮބާ އޭނަ ޖަމާއަތަށް ދިޔުމުގެ ބޭނުމަކީ؟ ޖަމާއަތަށް ދާކަމުގަ ވާނީ ނަމަ، ޖަމާއަތުގެ ސަވާބު ލިބޭ ގޮތަށް ސަފުތައް ގުޅިގެން ތިބެން ޖެހޭނީ. އެހެންވީމަ މިކަންކަމަށް ތިކުދިން ވާނެ ރައްކާތެރިވާން. ދެން ދަމު ނަމާދަކީ، ދަމު ނަމާދު ރަނގަޅީ ހަމަ ގޭގަ އެކަހެރިކޮށް ކުރުން. އެހެން ނަމަވެސް ރަމަޟާން މަހުގެ ފަހު ދިހައިގަ ޖަމާޢަތުގަ ވެސް މި ނަމާދު ކުރެވޭ. މިސްކިތްތަކުގަ ވެސް ކުރާނެ ރަމަޟާން މަހުގެ ފަހު ދިހައިގަ. ދެން މިސްކިތަށް ދިޔުމުން އޭގެ ވާގޮތަކީ ހިތްވަރު ލިބުމާ، ޖޯޝް އައުމާ، އެންމެންނަށް ވެސް އެކަމުގަ ބައިވެރިވުމަށް ހިތްވަރަކަށް ވެގެން ދޭ. ދެން ދަމު ނަމާދު ހަމަ މި އާއްމު ގޮތެއްގަ ވެސް ރަނގަޅީ ހަމަ އެ ރޭގަނޑުގެ ފަހު ބައިގަ ކުރުން. އެ ރަމަޟާން މަސް ކަމުގަ ވިޔަސް ނުވަތަ އެހެން އިރަކު. ދެން ވިތުރިއަކީ އެންމެ ފަހުން ކޮށްލެވޭ ނަމާދު، އެ ނަމާދަށް ފަހު. އެހެންމަ މިއަދުގެ ފިލާވަޅު އެނގުނު ކަމަށް އުއްމީދު ކުރަމުން މިހާ ހިސާބުން މިއަދުގެ ފިލާވަޅު ނިންމާލާފަ ވަކިވެލަނީ. ތިކުދިންނާ އަނެއްކާވެސް އާ ފިލާވަޅަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ. ދެން ހަމަ ތިކުދިންނާ ގެނެސްދޭނީ ސުންނަތް ނަމާދުގެ ތެރެއިން އެހެން ނަމާދުތައް. މިއަދު މި ކިޔާދިނީ ރޭގަނޑު ކުރެވޭ ސުންނަތް ނަމާދުތައް. ދެން އަންނަ ފިލާވަޅެއްގަ ގެނެސްދޭނަން ދުވާލުވެސް ކުރާ ސުންނަތް ނަމާދުތައް. ދެން މިއަދުގެ ފިލާވަޅުގަ ބައިވެރިވީތީވެ ހަމަ މިއަދުގެ ފިލާވަޅުގަ ބައިވެރިވީ އާޔަތަށް އަދި އަސްބާ، މާޔާ މި ތިން ކުދިންނަށް ވެސް ޝުކުރު އަދާކުރަން، އަދި އަޑުއެހި ކުދިންނަށް ވެސް ޝުކުރު އަދާކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ފިލާވަޅުން ގިނަ މަޢުލޫމާތުތަކެއް ލިބި ދަސްވެގެން ދިޔަ ކަމަށް އުއްމީދު ކުރަމުން މި ޕްރޮގްރާމް ނިންމާލާފަ މި ވަކިވެލަނީ. އަންނަ ހަފްތާގެ ޕްރޮގްރާމްގަ ވެސް ގްރޭޑް 6ގެ އިސްލާމް މާއްދާގެ މުޅިން އާ ފިލާވަޅަކާ އެކީގަ ތިޔަކުދިންގެ މުދައްރިސް ސާމިޔާ ޒަކަރިއްޔާ ބައްދަލު ކުރާނެކަން ހަނދާން ކޮށްދެމުން. ރޭޑިއޯ މުދައްރިސް އިސްލާމް މި ޕްރޮގްރާމް އުފައްދާ އެކުލަވާލީ އަޅުގަނޑު ނާޝިދާ އަޙްމަދު. ވައްސަލާމު ޢަލައިކުމް. ރޭޑިއޯ މުދައްރިސް އިސްލާމް.